హాయ్ గాయ్స్, ఈరోజు కీబోర్డ్ అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చూసేద్దాం. ఇది రెడ్ డ్రాగన్ ట్రండల్ మెకానికల్ కీబోర్డ్. బాక్స్ ప్రెజెంటేషన్ అయితే చాలా నీట్గా ఇచ్చారు. బాక్స్ లోపల అయితే కీబోర్డ్, యూఎస్బి కేబుల్, స్విచ్ అండ్ కీ క్యాప్ పుల్లర్స్, రీప్లేసబుల్ స్విచెస్తో అయితే వచ్చింది. ఆల్టర్నేట్ కలర్స్లో కీ క్యాప్స్ ఇచ్చారు. వీడియోలో చూపిస్తున్నట్టుగా ఈజీగా రిమూవ్ చేసుకొని వేరే వాటితో మన ప్రిఫరెన్స్ని బట్టి స్టైల్ చేసుకోవచ్చు. దీంట్లో ఫుల్లీ బ్యాక్లెట్ ఆర్జీబీ కీస్ ఇచ్చారు అండ్ కంప్లీట్గా సాఫ్ట్వేర్తో మన ప్రిఫరెన్స్ని బట్టి లైట్నింగ్ని అయితే మార్చుకోవచ్చు. దీన్ని మనం 2 హైట్స్లో అడ్జస్ట్ చేసుకోవచ్చు. ఈ ప్రైస్లో ఫుల్ సెట్ ఆఫ్ కీ క్యాప్స్ వేరే బ్రాండ్ ఏది ఇవ్వట్లేదు. సో ఐ హైలీ రికమెండ్ దిస్. అండ్ ఫైనలీ ఇదైతే మాకు 3990 పడింది. ఈ కీబోర్డ్లో రెడ్ స్విచెస్ ఇచ్చారు అంటే దీని ఫీల్ సైలెంట్ అండ్ రెస్పాన్సివ్గా ఉంటుందండి. మీకు కమెంట్ సెక్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, నచ్చితే కొనుక్కోండి.